สดีครับ มื้อนี้บ่าวเกาหลีมากับช่องอีสานบ้านข่อยกับบ่าวมีนี่ล่ะครับ เพิ่นว่าเพิ่นอยากแก้แค้นหนูว่าซั่น เพิ่นว่าเอาบ่ได้จักเทื่อ 5 เดือนแล้วอยู่หม่องนี้ บาดเพิ่นก็เลยบอกว่าบ่าวมีว่า มาเบิ่งนำกันว่าซั่น บาดนี้บ่าวมีก็เลยอยากมา บ่าวเกาหลีมาอยากมาพิสูจน์นะว่ามันมีอีหลีบ่ อีหลีนี่ แต่ว่าบาดนี้พี่น้อง มันมีฮูอยู่นี่ ป๊าด ฮูบาดนี้ บ่าวเกาหลีก็บ่เป็นคนแบบว่ามักอันนี้ปานใดดอก แต่ว่าหั่นมันแปนไหมครับ แปนแบบเหลี่ยมม่องๆ เลยไหม อีหลีนี่ นี่ แต่ว่าบาดนี้จันบ่าวมีอยู่นี่ มาบ่ถึงแล้ว บ่ลั่น บ่ลั่น บ่ จุดประสงค์ที่มานี่คือบ่ได้มาจังซี่เด้ บ่าวเกาหลี เอ้า เดี๋ยวสิเว้าความจริงให้ฟัง ครับผมพี่น้องครับ สวัสดีครับ คือเอาตรงๆ พี่น้องว่ากอไฟกอนี่มันเป็นตามี นอกจากหนูแล้วพี่น้องว่ามันสิมีสัตว์อีหยังต่างหากอยู่บ่ ด้วยความสัตย์จริงบ่าวมีบ่คิดดอกว่าสิมีอย่างอื่น มันแปลกที่บ่าวมีได้มาเฮ็ดตามที่เอฟซีแนะนำมา คือเอากับดักหนูมาห้างไว้หม่องนี้แม่นบ่ครับ นี่ บ่าวมีมาเฮ็ดคลิปมื้อเช้านี่ บ่าวมีมาเฮ็ดคลิปช่วงเช้าเพื่อเป็นหยัง เพื่อบ่อยากให้หนูมันได้กินบ่าวมี บ่าวมีเลยมาเฮ็ดคลิปแล้วก็นี่ล่ะใบไม้ปกใหม่ๆ นี่ เอากับดักเหล็กมาห้างไว้ ย่างคักเลย เอากับดักเหล็กมาห้างไว้ จันบ่าวมีก็ห้าง บ่ต้องห่วงครับ บ่าวมีรับรองว่าบ่ไปเฮ็ดให้จันมันลั่นแน่นอนนั่น จันมันก็เป็นไม้ท่ามาของมันอยู่หั่นเองคือเก่า บัดทีนี้บ่าวมีแปลกใจที่สุด แล้วก็เป็นหยังต้องได้มาเฮ็ดคลิปซ้ำสองแบบนี้ บ่าวเกาหลียังบ่ทันฮู้ เดี๋ยวคันฮู้บ่าวเกาหลีสิตกใจ มันมีสัตว์อย่างอื่นมาถืกกับดักพี่น้องผม เหลือเชื่อ กว่าสิฮู้นั่นบ่แม่นบ่าวมีตั้งใจมาเด้นี่ มีคนไปกระซิบบอก เพิ่นเอางัวมากินน้ำ เพิ่นไปบอก แต่ว่าก็ผิดไปแล้วล่ะ มันผิดก็คือผิด คันเพิ่นฮู้ก็ให้เพิ่นไปเว้าคงเว้าความกันล่ะพี่น้อง บ่าวมีก็ มันบ่มีผู้ใดตั้งใจสิมาดักสัตว์อย่างอื่นอย่างนี้ นอกจากหนูแม่นบ่พี่น้องผม กอไผ่นี่ คือบ่าวเกาหลีว่าจังใด ก็บ่รู้คือกันครับ แต่ว่าบ่าวเกาหลี นี่กอไผ่มันต้องมีแต่หนูนะ เห็นแล้วโพรงนี่ โพรงหนูเห็นแล้วนี่ครับ ฮูมัน โอ้ย เกิดมาผมก็เห็นอยู่นะครับ เอา แล้วก็เอาจังซี่ให้พี่น้องไปเบิ่งนำกันว่ากับดักมันถืกอีหยัง บ่าวมีก็บ่ทันได้ไปเบิ่งเด้ แต่ว่าเพิ่นบอกว่ามันอยู่ในกอไผ่ ไป ย่างไปทางพุ้นบ่าวเกาหลี อยู่ไสล่ะ พุ้นละครับ ทิศตะวันตก ย่างไปเรื่อยๆ ไปนำกันพี่น้อง มันเหลือเชื่อแล้วก็บ่น่าสิว่ามันต้องมาเสียเงินกับเรื่องเล็กๆ น้อยๆ แบบนี้ มันบ่น่าเชื่อนั่นแหม มันเป็นข้อผิดพลาดจังใดโลด โอ้ย ซวย ถืกสมาชิกพี่น้องเฮาด่าบ่เพียงพอนี่ มาเฮ็ดคลิปนี่ก็จักสิเป็นแนวใด เพิ่นไปบอก เพิ่นเอางัวไปกินน้ำแล้วเพิ่นพ้อ เพิ่นไปบอกนะ เอาไปเบิ่งกันว่าอีหยังถืกกับบ่าวเกาหลีไป ไปดู เออ เพิ่นว่ามันอยู่ทางกอไผ่ทางพี้พี่น้อง มันอาถรรพ์อยู่เด้กอไผ่กอนี่ บ่าวมีเบิ่ง มันมีหยัง มันบ่มีสัตว์อีหยังสิมาแปลกปลอมได้เลย เฮ็ดคลิปสั้นๆ แล้วกัน แต่ว่าเป็นโพนเด้พี่น้อง ฟังบัดฟัง นี่โพน เห็นบ่ โพนปวกเจาะขึ้นใหม่ๆ เด้นี่ บ่มี นี่ มันโพนปวกเจาะขึ้นใหม่ๆ เด้นี่ เอ้า มันคือเป็นโพรงครับ คือเป็นโพรงไป เออ กับโพรงบ่าวมี โอ้ย เจ้ามาเฮ็ดอิหยังไปเยอะ เอา สมาชิกแนะนำว่าให้ห้างกับดักอ้อมไว้เบิด ให้เบิด อย่าไปจับเด้อ อย่าไปจับเด้อ ซวยเด้ พี่น้อง หนีบเด้ โอ้ย พุ้นน่ะ นี่บ่าวมีก็มาเฮ็ดไว้จังซี่ เป็นธรรมดาเห็นบ่นี่ นี่กับดัก เอา มื้อนี้ เดี๋ยว เดี๋ยว มายาม เบิ่งอีก เบิ่งอีก อย่าฟ้าว อย่าฟ้าว บ่าวมีให้เพิ่นเบิ่งก่อน นี่ก็กับดักพี่น้องนี่ นี่ก็กับดัก ห้วย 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 อย่าไปเหยียบไปซูนเด้อ ซวยเด้ นั่นก็กับดัก คือสมาชิกเฮาบอกว่าแนะนำว่าให้ห้างไว้รอบกอไผ่เลยว่าซั่น มันสิไปกินน้ำ หรือว่ามันสิออกจากกอไผ่มันพ้อเขา อย่าไปจับเอาห้วย มันหนีบแล้วมันเจ็บเสียดีบาด ปัญหาคืออยู่หลังนั่นพี่น้อง ปัญหาคือหลังนั่น นั่นเห็นบ่เสียกตึงๆ นั่น ใส่อีก นั่นเพิ่นบอกว่าอยู่กอไผ่ว่าซั่น เดี๋ยวบ่าวมีลงทางพุ้นดีกว่า เจ้าอย่าไปจับเด้อ หนีบมือหนีบ ซวยแท้เด้นั่น โอ้ย คือแน่นอนแต่ว่า บ่าวมีสงสัยแต่เป็นโพนเป็นใดนี่แล้วล่ะพี่น้อง ปวกเจาะขึ้นมาเรื่อยๆ มันเป็นจังใด มันเป็นโพนเด้กอไผ่กอนี่ มันบ่เป็นธรรมดาเด้ บ่าวมีก็ฮอกก็ฮู้ ไปเบิ่งกัน ว่ามันถืกอีหยังเพิ่น เอ๊ะ มันแปลกพี่น้อง มันบ่น่าสิมีอย่างอื่นน่ะนะ มันก็มีแต่น้ำ ไปขึ้นไป ขึ้นไปพี่น้องผม มันเป็นตัวอีหยังถืกกับดักซั่นดี งัวก็บ่แม่นอีก นี่ ขี้งัวใหม่ๆ นี่ ขี้งัวใหม่ๆ เด้ งัวก็บ่ถืกกับดักได้เด้ นี่ขี้งัว อ้าว นั่นพี่น้อง บ่แม่นนกบ่เดี๋ยวนี้ นกนี่บ่าวเกาหลี นี่ก็เป็นปวกขึ้นไป บ่าวมี เว้าก็เว้าซะ อันกอไผ่ก่อนนี่ บ่าวมีเริ่มย้านแล้วพี่น้อง โพนปวกนี่ขึ้นเดียระดาดอยู่นำหมู่นี่ นี่ จ่อปวกขึ้นมา บาดสิ่งที่ถืกพี่น้องผม ซวยแล้วบ่าวมี ซวยแล้ว ว่า นี่พี่น้องเบิ่งเอา มันเหลือเชื่อ แต่ว่าผู้มาเห็นเพิ่นคือมาเห็นซั่นเด้ เพิ่นมาเอางัวกินน้ำ ขี้งัวก็เห็นแล้ว นี่เพิ่นว่า บุญมีเอ้ย ว่าซั่น ไปเบิ่งเด้อ ว่าซั่น นั่น ว้าย บ่าวเกาหลี ของแท้เลยบ่ สองตัวเลยบ่าวเกาหลี ฮะ พี่น้อง บ่วงมันถืก ฮะ บ่วง ไก่อ๋อ โอ้ ไก่ป่า ไก่ป่าจังใด๋อันนี้ ไก่คนคักๆ นี่แหล้ว โอ้ย พี่น้องผม โอ้ย ดึงมา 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 โอ้ย พี่น้องเอ้ย สองตัวพี่น้อง มดแดงจ่อ ปลาไผ่ตัวนี้มัน คือเป็นแนวนี้วะ ทางนี้ดี เดี๋ยว ผมดึง โอ้ย บ่าวมีขอโทษขออภัยหลายๆ เด้อ บ่ได้ตั้งใจ บ่าวมีห้างไว้นี่เดียน นี่ บ่าวมีวางไว้นี่ คือวางไว้นี่เลยนะ กับหม่องเฮาเคยยิงล่ะนี่ ก็หนูก็ได้นี่ เดี๋ยวโอนหัวกันให้เข้ากัน นี่กอไผ่ ก็ว่าหนูมันสิออกมาจังซี่เนาะ เอาดึงออกมาพี่น้อง เจ้าสิมาเยียะเฮ็ดหยังแนวเสียเงินเย็นนี่ มันแม่นอีหลีเด้อ แม่นอีหลีครับ มันมาแต่ใด มันว่ามันมาได้จังได๋วะไก่แม่ เป็นตาเงิดบ่ เป็นตาเงิดบ่ เอ้า คันผู้ใดสงสัยอิหยังก็คอมเมนต์เข้ามา ตายพี่น้อง สองตัวเคียงๆ มัน ลากมา ลากมา เฮงๆ มันเป็นอิหยังวะ ลาบเลย ก้อยเลย นี่พี่น้องผม แล้วสวยนี่ นี่ เอ้า มาเหลือเชื่อแท้วะ มันคือมาติด จักเอา ไอ้เหี้ย ติดเสยพี่น้อง โอ้ย บ่สำบายใจเด้ นี่พี่น้องผม สองตัวเคียงๆ โอ้ย บักยัง สองตัวเคียงๆ พี่น้องผม บักยังคักเลย ติดเสย อึๆ มดแดง จังใดดีล่ะบ่าวเกาหลีเฮาบาดนี้ นี่ ฮอยขี้งัวใหม่ๆ เพิ่นมาเอางัวกินน้ำว่าซั่น เพิ่นมาเอางัวกินน้ำ นั่น ซวยแล้วบ่าวมี โอ้ย ไป เอาไปไว้ในเฮือนบ่าวเกาหลีเฮาบาดนี้ ไป เฮาก็สิได้แล้ว เฮาก็ต้องหมานแล้วก็ต้องกลับตัว มันสิหมานแล้วกับบ่าวเกาหลีนี่บ่เข้าใจอีหยังอีหลีเด้พี่น้อง เบิ่งเอาอึ โอ้ย พี่น้องผมซวยแล้วเด้อ เอาผู้ใดเป็นเจ้าของคันเบิ่งคลิปนี้อยู่ก็ไปคุยกับบ่าวมีเอาเด้อครับเด้อ บ่าวมีพร้อมสิรับผิดชอบเสมอครับ อันนี้เพิ่นยี้ห้าได้ไก่แล้วเพิ่นว่า โอ้ย ก็ได้ไก่เนาะ โอ้ย หุ่นน่ะฮีห้าอีกต่างหาก ปลดเสียก่อนพี่น้องผม ปลดเสียก่อน บ่อย่างนี้ ย่านมันมึนไหม ก็สินั่งอยู่นี่ครับ ย่านมันมึน เอาพี่น้องผมไปหนี หนี หนี ไปทั่ว โอ้ย สังเป็นแนวนี้พี่น้อง โอ้ย ตายบ่ คันเพิ่นได้ไปบอกเฮาขนาดนั้น แสดงว่าเพิ่นต้องฮู้แล้วว่าเจ้าของเป็นผู้ใด เพิ่นก็ต้องฮู้แล้วว่า กับดักไอ้แดงครับผม คือเป็นแนวนี้ว่า เฮ็ดไปทั่วคักแท้พี่น้องเอ้ย มาดักหนู พันถืกไก่ โพ่นปวกก็เต็มอยู่ เบิ่งติล่ะ มันสิได้เลิกลาซะบ่พี่น้องผม กอไผ่กอนี่ หึ บ่มันสิได้เลิกได้ลากันไปซะบ่พี่น้องผม มาบ่าวเกาหลีออกมา เฮ็ดจั่งใดดีเฮาบาดนี้ ฮะ ก็สิเอาเมียบ้านเฮาก็ตะก่อน ข้อยเบิดกำลังใจ ข้อยท้อแท้ดิ ก็สิเอาไปท่อนตัว นี่นะ ใส่ก่อน สองตัวเต็มๆ เลยพี่น้อง นี่ ไปแล้ว มันคือเป็นแนวนี้วะ เอาจั่งซี้นะครับเด้อ คัน คันผู้ที่มาบอกบ่าวมีเพิ่นก็บ่ประสงค์ออกนามดอก คันผู้เพิ่นมาบอก ลาวก็ต้องเบิ่งคลิปนี้ละ อีกอย่างลาวก็ต้องเข้าไปในหมู่บ้านอยู่แล้ว เพิ่นก็สิ มันมาได้จั่งใดบ่ฮู้ มันเหลือเชื่อว่า ก็คือบ่สังเกตเห็นไก่จักเทื่อ บ่าวมีบ่ได้ตั้งแกล้งเด้อครับเด้อ เอา เอฟซีแนะนำมาก็ไปเบิ่งคอมเมนต์ได้ ว่ากลับเหล็กห้างอ้อมโลดว่าซั่น แก่นก็ห้างอยู่หั่นล่ะว่าซั่น บาดนี้บ่าวมีก็บ่ได้มาวางไว้นอกๆเด้ บ่าวมีตามที่เห็นบ่าวมีก็ชี้เป้าแล้ว หม่องวางก็เห็นเป็นฮ่องอยู่แล้วนั่นนะ ก็ต้องรับผิดชอบแล้วครับ บ่าวมีเชื่อแน่ว่าเพิ่นฮู้แล้วล่ะ เพิ่นก็สิมาคุยกับบ่าวมีนั่นล่ะ บ่เป็นหยัง เฮาก็รับผิดชอบ สองตัวนี้บ่าวมีก็คำนวณว่าบ่น่าสิเกิน 100 200 ดอก ก็ต้องยอมเสียกันไปล่ะพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข่อยเอง ส่วนหนูก็พุ้นละ ตี 3 ตี 4 บ่าวมีก็สิมาจอบมันใหม่พี่น้องผม ให้ได้ให้ส่วงให้ซ่าซะเนาะพี่น้องเนาะ ขออภัยกว่านี้ก็ได้ ส่วนนี้เฮาก็สิเอาเมือถอนตัวคือจั่งใด ครับผม พ้อกันคลิปหน้าครับ ส่วนคอมเมนต์ก็เบาๆนี่เด้อ อันใดบ่าวมีผิดพลาดไป บ่าวมีก็ขอโทษขออภัยอีหลีพี่น้องผม ก็อย่าด่ากันเลยเถาะ เลยโตนบ่าวมีเนี่ย ยังตื่นเดิกลุกเช้าอยู่ โอ้ย เอา พ้อกันคลิปหน้าครับ อันใดผิดพลาดบ่าวมีก็สิแก้ไข แล้วก็พยายามเฮ็ดให้มันดีขึ้นพี่น้อง อันใดที่บ่ดีพี่น้องแนะนำมา บ่าวมีก็ขอโทษขออภัย แล้วก็สิเฮ็ดให้มันดีขึ้น สิหลีกเลี่ยงในสิ่งที่พี่น้องเฮาติชมมาแล้วกัน ขอบคุณครับ สวัสดีครับ ความซวยมาเยือนก็มาเยือนเอานำๆนี่โพด อุ้ยเนาะ